国际新闻来关心泰国、缅甸和中国今麦联手打击缅甸的诈骗园区，诈骗集团陆续已经绑各国的受害者。缅甸克伦邦一支边防部队就表示，最近阁会放7141个人出来，内底包括25个台湾人，也毋过放人的时间也未确定。泰国国防部是表示，各国的驻外单位要先确认这个人的身份，泰国才会甲因遣送回去。 缅甸克伦邦的 KK 园区内面，诈骗被害人加工作人员和边防部队集中管理。缅甸最近加泰国抑个中国做伙打击缅甸诈骗园区。缅甸克伦邦一支边防部队讲，最近将会释放来自28个国家7141人，其中中國上最4860人，台灣人有25個位。ကျွန်တော်တို့ကအခုဘယ်လိုဖြစ်နေလဲဆိုတော့မူလကတော့ကျွန်တော်တို့ရထားတာကတနေ့ကို900နှုန်းနဲ့ပြန်ပို့နိုင်မယ်ဆိုတော့ကျွန်တော်တို့ကဒီလက်ရှိပြည်ရေးနဲ့ချေမိုးရေးကိုကျွန်တော်တို့ကဦးစားပြီးအမြန်လုပ်တာပေါ့နော်လုပ်တဲ့အခါကျတော့အခုလူကြီးတွေ9000ကျော်ဖြစ်လာတယ်这个打击诈骗主要是因为有中国的演员一个吹，互人骗去泰国，结果关系缅甸诈骗园区对泰国形象影响正大。泰国政府采取规律化措施，包括切断加泰国交接的缅甸边境部分地区的电力、网络加燃料供应，来打击缅甸境内诈骗集团，希望重新建立国界信心。因为资源加设施不够，边防部队加泰国参详，最近会释放这个对诈骗园区救出来受害者。泰国总理贝东丹讲，打击诈骗也未结束。ประเทศไทยโดยเร็วนะคะแล้วก็พูดกันอยู่ว่าเรื่องนี้ก็ไม่จบไม่เลิกนะคะต้องทำอย่างจริงจังแล้วก็ตอนนี้ได้รับฟีดแบ็กที่ดีมาจากหลายประเทศในเรื่องของความร่วมมือด้วย Not only on the Thai government for them to do their part with law enforcement and social welfare to take care of these victims, but it does require the embassies and the home governments of these citizens to take responsibility for their citizens. 泰国副总理兼国防部长普坦讲，各国驻外单位就要跟泰国合作，分辨出谁人是真正受害者，谁人是诈骗集团的罪犯。伊也讲，除非各国政府保证会遣返家己国家的公民，若无袂互这寡人来泰国，只要这寡人来泰国，就要遣返登去家己的国家。公司新闻张伟林、蒋建光编辑。